참치놀이야. 이거 갑니다. 고고. 설탕을 두고 갑니다. 졌어. 터미널. 짠. 그래서 두바이에서 아침을 짠. 지나가봐. 잘 찍은 것 같아. 방금 되게 좋아. 소감이 어떻습니까? 모르겠습니다, 진짜. 좀 망했다 생각을 했어. 짐도 안 나오고 벌써 시간은 5시 넘어가고. 아, 너무 지겠다. 어디가? 또 짐 주고 나 뛰어와. 모자 잡고 뛰어. 자, 몰디브 왔어. 짠. 이거 보기 힘든 거 아니야? 돈 주고 쳤. 해피. 안 됐나? 짠. 이야. 베이베. 이야. 짠. 땡큐. 뭐라고? 뭐라고 땡큐라고? 약간 미세먼지가 있는 것 같아. 이야, 딱.
우리처럼 공세서 어떻게 풀기나 해야지. 아따 잘 추네. 좀 오. 친구 뭐가 있네, 친구. 모르겠네. 나 홍학이지 뭐. 카레가 다 번져가지고 하는 거. 아, 오케이. 짠. 에메랄드. 이야, 쩐다.
여보 조심해. 여보가 무서워하는 거야. 여보가 무서워하는 상어야. 가서 좀 사진 좀 찍어봐 상어. 빨리 따라갔다 와봐. 안 물어. 짠. 차가워서 못 오는 거 아니야? 짠. 좀 틀어줘. 뭐라고? 좀 틀어줘. 그래? 엄청 밟으면 아프잖아. 오, 이제 쏙 붙었어. 그렇지. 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 좋다. 잘한다. 조금 더. 선셋 다이빙. 뭐야, 기다려라. 우리랑 먹었으면 좋구나. 땡큐.
저기가 보다. 짠. 오늘 고프로 눈으로 듣는 게 이야. 짠. 아이고. 고고. 좋았어.
하늘 맞잖아. 끝. 밥상. 굿바이 몰디브. 삐가 여보 거에 우유 넣어줄 거냐고 물어본 거구나. 엄마는 순살.